ওবায় হামা, ওবায় হামা। না, না। সারা জীবন করাইলাম মাইনষরি মাইনষরি বিয়া গাঁও। আর এখন হে কাতার থাকি আইয়া পাস করি বিয়া করাইতাম। আবার হউরুরিও থাকতো, হালালিও থাকতো। যাক দে কতদিন, টেকা পয়সা হোক দে। এটা কই থাকি আইলা? ও বাগান থাকি আইলাম। তুই বিয়াও বিয়াও তো করছি না রে বা, অখনো। টাকা দিতে লাগে রে, ভাই হিসাবে তো খারাপ নাই তো। অখন কিতা তুমি বিয়া করিয়া দিবা নি না কিতা? বিয়া করিয়া তো দিলাইলাম মানে, টেকা নু 1500 লাগবো। অখন কত নইলো গিয়া, বাড়ি ধরি না, ওগুনো আইছে, ওগুলো যোগ তেরবানি মাতিয়া। ওগুলো দিতে হলে টেকা বেশি লাগবো। চাচা, যত লাগে আমি দিমু রে বা, চাচা, তুমি দেখো, এবার চেষ্টা করো রে বা। টেকা নু বেশি লাগবো। টেকা তো দিমু যা লাগে, তুমি টেকা লাগি টেনশন করিও না। টেকা বেশি লাগবো, খাইলে আচ্ছা, যাও, যাও। কাইন করিলি দাও। সালাম আলাইকুম, চাচা নি বা? কাইন করিলি দাও, জনিরা রে বিয়া। আলাইকুম সালাম, কিতা রে বা? তোমরা কান থাকি আইরা বা? কি করিলতা বিয়া? ও তো বাড়ির রিমন ভাই। কাইন জনিরা রে বিয়া করিলতা, তোমরা করতে পারতে নি কোনটা? আচ্ছা, কই যাই? ওই। কিতা? চলো আর দিও না। হো কিতা? জনিরারে বিয়া করিলতা তাইন, তান গেছে টেকা টুকা নাই, বুঝছো নি? তা আমরা কান্দা বিরো, লাভ অইবো। টেকা নু বেশি লাগবো। টেকার অভাব নাই, টেকা যা চাইবা তা পাইবা। চাচা, উন্নতি চাচা যাইও না। টেকা যা চাইবা তা পাইবা, জরিনা গুতার দরকার আমার, বুঝছো নি? টেকা বেশি লাগবো, ভাই, পারমু, পারমু। দেখো, আই নি মনে করি, টেকার অভাব নাই, বুঝছো নি? টেকা আছে, তুমি বিয়া করতে পারবা, যা মাথা আছে, ওই তো চাচা, দেখলাম কি, সালাম আলাইকুম। আলাইকুম সালাম। চাচা ভালা আছইন? ভাই সাহেব কল দিছিলা নি? দিছিলা তো। কিতা কইলা আপনারে? কইছে না, কইনা। তো চাচা, কইনা তো আমরার জরুরি দরকার, ভাই আইবা 3 মাসর ছুটি লইয়া। তো তুমি কইলা তুমি দিবা, তুমি তোর বিল লাগে না। চাচা, তো আমি বিরছি চাচা, আপনার লগে। রাস্তাত বিরছো? জি। ফোন করি দা। তো চাচা, আপনে ইন্টার পাস দেখিলিবা। Linter pass? জি না, inter. Linter pass? Inter চাচা। ইন্টার, জি, আচ্ছা, বুঝছি। তো তাইনর হালাল আছে কইনা? আছে নি চাচা? আছে, আছে। তো হালালই থাকা লাগবো। টেকা নু বেশি লাগবো। সমস্যা না চাচা, টেকা যা লাগে ভাই সাহেব দিবা। যা বুঝছি না, টেকা 10 থেকে 12 হাজার টেকা লাগবো। আমরা, জি চাচা, সমস্যা নাই, আমরা সাইদুল ভাই আছইন, সমস্যা কিতা, ওয়ার্কশপর কাম করইন টেকা। কিন্তু টেকা বেশি স্কুলর কাম। বুঝছি, তো এর লাগি তো বিদেশি গতিকে টেকা বেশি। তো কইনা তো লাগবে ইন্টার পাস। তরতাজা। তরতাজা দি তুমি কিতা করতে পারবা? চাচা, ভাই সাহেব কইছইন, আমার চিন্তা নাই। আচ্ছা, তো ঠিক আছে, মিলাই যাইবো। টেকা কিন্তু বেশি লাগবো। সমস্যা না, তো তাইন আইলে আপনার লগে বিরবানি। আর আপনি একটু আগে কাম করি রাখি দিবা। আচ্ছা, ঠিক আছে। পকেট খরচ যা লাগে করতাম সমস্যা কিতা নাই। আমি কাম করবো কিলা? জি না, চাচা, কইনা চাইতাম। জি, চাচা। তো চাচা, দেখইন জানু, লাগবো নি কিছু চাচা? দিলে ভালা অইবো তো, খালি দিতে না নিবা, দিবা নিবা, এত কিছু দরকার আছে। যাই চাচা। যাও, যাও, যাও। আমি আর কুন্তা মাতরাম না, সমস্যা না, বিদেশি আছইন বা, 12 হাজার টেকা দিলে কিতা দিবা? তোমরা বিদেশিরে তো বিয়া করাইতা না নি, এত বছর বেটা বিদেশ মারছে। আচ্ছা, তা করাইলিমু নে। ওই। লন্ডন তনে আইছি আমরা। লন্ডন থাকি আইয়া পানি আর কাতারি দামান লইয়া ইতা যেতা লাগাইছো। লন্ডনি দামান পাইলে ইতা কিতা করবা? ফকির লালন বুলে এগু, ফকির বুলে টেকা খাইয়া কইনা দে। ওই, ওই, ইতা বুলে ও কাতারি দামান লইয়া ইতা বিজনেস লাগাইছো। ইটা তো আসলে ঠিক না, বে গাঁও দেশর ইতা নষ্ট করা। ও, ইতা তো টেকার লাগি দেখরানি, আমরা তো লন্ডন থাকি আইয়া কইনা পাইরাম না, তারা কাতারি ইতা লুটে তা করে। লুটি দিরা, 2000 আলির আলি ইতা টাইম। টেকা পয়সা কিতা আমরার কিতা কম আছে নি? 1 ঘন্টা ফুরিন তোর দরকার লাগবো, আমরা ওই যে চাই, ওগুরে দেখো, ওগু গেল কই? ওগুরে তো দরকার আমরার, আমরার লাগি দেখতে অইবো না নি? ওই, আমরা তো আইছি। টেকা দি দরকার। ভাই, আপনে আইছেন যেহেতু, বুঝছেন নি? টেকা দি দরকার অয়, ইটা আইলিমু। আচ্ছা, আপনার ব্যাগটা একটু লুকাইয়া রাখো, কারণ টেকা তো আর আছে, ওইটা তো আর গেলা, বাংলাদেশের পরিস্থিতি ভালা না বর্তমানে, কল্লা কাটা লইয়া চলেন নি বা না। হয়, হয়, তো দেখো, ওগুরে পাও কই। আচ্ছা ভাই, তার আইও। দেখরানি বন্ধু, গাঁও দেশো কিতা লাগছে। এক কাতারি দামান লইয়া আস্তা গাঁওর মানষে দেখরানি কিতা করা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, তুমি কেবা? চাচা, ভালা আছইন নি? ভালা রে বা, তুমি ভালা নি? ভালা আছি চাচা। জানখান ভালা আছে নি? ভালা রে বা, তুমি কিতা কইতে চাইরায়? কইতাম চাইরাম আর কিতা, অউ যে বিদেশি এক কাতারি দামান্দর লাগি অত উঠে পড়ে লাগছো, আর কিতা চকুত লাগে না নি আমরারে? তুমি নু লেংড়া বা। কিতা লেংড়া রে বা, আমি তো অভাবর লেংড়া। ইতা কিতা সিজনর ব্যবসা ব্যবসা কররায় নি? তুরা হলো হলো। মানে কতগু কইন্যা দেখরায় নি আমার লাগি? টেকা নু বেশি লাগবো। টেকা? তুমি লেংড়া বেটা। লেংড়া অইলে আমার কিতা অইলো, টেকা যা লাগে আমি দিমু নে। টেকা নু 20,000 লাগবো। টেকা তো লাগলে 30,000 নিবা, বন্ধু, তুমি কও রে, একটা বুঝাই। লাগলে ডলারও নিবা, এর লাগি আমরার বন্ধু এত জোর নাই। ও কিতা দেখরা নি তুমি কইন্যা না কত আমরার লাগি? দেখতাম ঠিক আছে রে বা, বহুত কইন্যা অকলে দেখরাম, বাকির মাল বাকি। নগদেও দিমু নে। বন্ধু, তুরা কিছু টেকা লও। লাগবো নি কিছু? দিলে তো ভালা অইবো বা, কাইল তো গাড়ি ভাড়া লাগবো না নি যাইতে? গাড়ি ভাড়া নিতায়। ও অনো অইলো বাংলাদেশর টেকা ইগুন। ইগুন টেকা নি? ও, ইগুন বাংলাদেশর। তা কত কি নোট বা? ইতা আছে এক বুঝে বুঝে দিবা নে বাংলাদেশ মানে। আর বিদেশির লাগি অতদিন ধরি কইন্যা দেখরা, ইতা কতদিন দেখাইছে নি? কাতারি, আরে বাবা, আমার কাতারি দামান দিতে কতদিন দেখাইছে নি? ও দেখো, ও দেখো, ও দেখো, ভালা টেকা দেখো, ইখান কিন্তু কিতা বা? 5,000 টেকা, ডলার, ডলার। তুমি তো ডলারও দিলাইরায় আমারে রে বাবা। তাইলে 5,000 বিদেশি অকলর কইন্যা দিছি, আমি তো একটা টেকাও পাইছি না। ও হুনো, বাংলাদেশে ইতা অভাব আছে নি? ও তো ইতা আরো আমি তো ইখান থাকি স্টার করিলাম। স্টার না, ইখান 5,000 ডলার। বাঙ্গাইলে বুঝলানি, দুইও পাঞ্জাবির পকেট ভরি দিব টেকা। দিলাইছি। তোমার নগদ কাম অই যিবো রে বাবা। অই যিবো নি? স্টার করি আসছিলাম ইখান। শিওর নি? শিওর। আসসালামু আলাইকুম, যাও কা। ওয়ালাইকুম সালাম। এই, তুই শুট লইবি, আমি মাতমু। চাচা কই, চাচিও তো বুয়ার হতো। দেখি চাচারে বিচারাই দুই তিনটা, দেখি চাচারে ভাই। ও চাচা নাকি? সালাম আলাইকুম। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম রে বাবা, বাবা। ভালা আছইন নি চাচা? আমার বন্ধু আইছইন লন্ডন তনে। অখন কিতা অইছে রে বাবা অখন? তাইন কইরা এখান বিয়া করতা অইছইন। বিয়া করতা বুঝছি রে বাবা অখন। কাতারি এক পাগল অইছিল জরিনা লাগিয়া, রুমন ফুয়া, তারে দিছি বিয়া করাইয়া। বাদে আরো পাগল বিয়া, পাগল কাতার থাকি আইয়া বিয়া করতো করি, কইন্যা রেডি করি দিলাম, লিন্ডার ফার্স্ট কইন্যা। এয়ারপোর্ট আইয়া, এয়ারপোর্ট আইয়া, পিছলা আইয়া কোমর ভাঙ্গিয়া, আবার গেছইন গি তাইন কাতার। লিন্ডার ফার্স্ট কইন্যা কুনটা বা? ইন্টার নি না? Inter first, inter first. আমার পেট লাগি যায় রে বা, বুড়া মানুষ তো। কাতার বুলে সারা অখন তুমরা কিতা করতা কি? কাতারি দামান্দর লাগি বুলে। বন্ধ রে বা। কাতারি দামান্দর লাগি বুলে আপনে অকলতা টেকা পয়সা। টেকার কথা কুনু চিন্তা করবা না, ওই যে ব্যাগ দেরা, ইটা টেকা। ইটা ব্যাগ ভরা টেকা দিমু। লন্ডন থেকে আইছি। না বিরো তুমরা, আর আমার তো অতরা দিন ধরি চাচা, আরেকখান কথা রে বাবা। ও চাচি, তোমার নানা বা আমি। নানাত কিলা গেছিলা বা তুমি? চাচা নু বদলায় অত সময়। চাচা তো বেটার। ও আচ্ছা, তে তুমি আমার নানা। ও, তুমি নানি আমার বুয়া, আমি তো বেটার বুয়া বা। ও চিনছি বা, ইয়ালা তো তুমি নানা। আমার নাম নগদ। কাম করিলাও জবর। ও, অখন নানার গালা বেরিও। নানিয়ে বুয়ার দিলা না। টেকার লাগি সমস্যা নাই। নানিয়ে বুয়ার দিলা নাই। ওই মনে হয় পরিচয় দিমুনে গিয়া। গালা দিয়ে তোর মারি দিবা। বন্ধু বাও আজকে। তুরা নৌকা, তুরা নৌকা গিয়া কিছু দিলাও তাকাতে, আমি তো রুজি বন্ধ রে ভাই, আমি তো হলেও চলি না। আর আমরার লাগি একটু দেখি উঠছো নি, আরো, ইখান আরো কিতা বা? ইখান তো বিদেশি পাউন্ড বা, লন্ডনি। কত বড় টেকা আমারে দিলাইছো নি রে বা, তোমার তো কাম নগদ করার দরকার। আর ইটা ব্যাগ ভাই, স্টার করে দিলাম ইখান দেখিয়া। স্টার কিতা বা? স্টার অখন রোজা মাস না, স্টার কথা। Star, star. Stroke নি? স্ট্রোক করে দিলাম। তুমি লন্ডন তো নাই দিতে আচ্ছা, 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 দিমুনে বুঝছো নি, দেখুন জানো। আচ্ছা, দেখো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, ভালা আছো নি? ভালা রে বাবা, তোর তো কইন্যা মিলাইছি বেটা, তোর সিজন ব্যবসা কোনটা? আমার দেখতায় নি চাচা, চাচা। দেখতাম আছলাম রে বাবা। ও দেখো চাচা, আমার সিজন ব্যবসা। ই কিতা বেটা বে, তুই তো বিয়া দরস কিলা বে? অখন কো আমার সামনের ব্যবসা কোনটা জানো সিজন? কিতা রে বাবা? বারে বাবা, তোর মুখখান বন্ধ কর। ও বাবা, তোর কইন্যা রেডি রে বাবা, তুই অত বেগ ধরস কিলা রে ফুত? বন্ধ কর, তুই টেকা বেশি লাগবো রে বাবা, তুই যে টেকা বেশি লাগবো রে বাবা। ওই যে বাবা, তোর মুখখান বন্ধ কর। টেকা দে। টেকা দে রে বাবা, তোর টেকা বেশি লাগবো। বাবা, তোর মুখ বন্ধ কর, বন্ধ, বন্ধ কর। ওকে রে বাবা, আর বেগ ধরা লাগতো না। তুই যে বেগ ধরা মানুষ রে বাবা। আলাইকুম সালাম। বাবা রে বাবা, এক দোয়া দিছলা, কার বাপর ঘরো অইছে রে ইগু? বাবাইন রে বাবাইন, এক ফুয়ায় গাউটারা নাচাইলাইবো, যে বেগ বাগ ধরে ফুয়ায়, এমন ভঙ্গি ভাঙ্গি ধরে, কত জাতর বেগ ধরে ফুয়ায়। চিল্লাও কিতার লাগি? বাবারে মাতিস না, তুমরার গাউর এক ফুয়া লেংড়া অই যায়, আউয়া অই যায়, কত জাতর বেগ রে বাবা। ও তো কর তারে এগু কইন্যা দিতাম বেটা। ও রুমন ফুয়া পাগল অইছিল, জরিনার লাগিয়া বাক্কা টেকা ও তার কিতা খবর? তুমি কোনটা জরিনার তো বিয়া করাই দিছি। রুমনর লগে বিয়া করাই দিছি তো জরিনার। ইটা কোন দিন করলা? দাওয়াত দিতে বাতিজা রে বা, রুমনে দাওয়াত দিছে না, দেওন আমি কিতা আমার লন্ডনের খবর কিতা? বাবারে, কাতাইয়া ফুয়া বিয়া করতো করি ঘুরবা গেল, জিগান মনে তুই জানছো তো না। না। কাতারি ফুয়ারে কইন্যা এগু দিছি। মাত কথা অলরেডি লিন্ডার পাস। এয়ারপোর্টে আইয়া তার কোমর ভাঙ্গি গেছে। ও ইন্টার পাস। বাবারে, তার কোমর ভাঙ্গি গেছে, বুঝছত নি? কোমর ভাঙ্গা বাদে আমারে ফোন মারছে, আমারে কয়, "রে বাবা, আমি তো আর আইতাম পারতাম না দেশো, আমার কোমর ভাঙ্গি গেছে, তো আমি আবার কাতার যাইমু গিয়া।" ই কইন্যা অখনো রইছে। লন্ডনি ফুয়া আইয়া। টেকা দি খালি ইটা না বেটা, আমার ফটিক এখান ভাঙ্গা আছিল, আমি অখন ফাকা করি ফুরাইলিছি ফটিক এখান। আর লেংড়া করে যদি মারিয়া যদি ডলার ডলার লইয়া বাবারে, ইগু লেংড়া নায় রে বাবা, ইগুর বেশ তুমি দেখছো না রে ফুত। তুমি রে বাবা, ওটা তো খালি লেংড়া মারতা, বাবারে, হুনো, ইগু লেংড়া না, ইগে পাও মুড়া মারি আছে। আর আউয়ার বেশ ধরিলাই বেটা, আইজ হকলতা লইলিছি চাচায়। লইছো নি চাচা? সারা লইলিছি চাচা, তুই তো দেখছত না। তার কইন্যার খবর কিতা? আইজও টেকা 5000 দিয়া গেছে আমারে, গেছে, হে বেতন জানে রে বাবা। কত রে বাবা, তোমার লাইফ করিলিছো রে বাবা। আল্লায় করাইছইন বেটা, এটা উসিল্লা পাইছি বা, যদি ইলা আমি বুঝতাম, আমি ঘুরবে, আর আমি ইকতাম পারতাম। ঘটকি ছাড়ি দিলাম রে বাবা। আচ্ছা, যাও চাচা। তোর দরকার লাগে তো চাচার গালা বিড়ি। আচ্ছা, আচ্ছা। সালাম আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম সালাম রে বাবা, তুমি ভালা নি? জি চাচা। সাইদুল ভাইর বেমার কমছে, তাইন আগামী মাসো দেশো আইবা। তো আগর কইন্যা ওগু আছে নি চাচা? এগু নু কোমর ভাঙ্গা বেটা। আর তাইন অনো তো হাসপাতাল আছে না নি, বড় বড় হাসপাতাল ভাই, অনো তানরে চিকিৎসা করাইয়া ভালা করছি আমরা। তো তাইন কইছইন আগামী মাসো দেশো আইবা। আগর কইন্যা ওগু আছে নি? বাবারে, কইন্যা কিতা হকলে ঘরো রাখি দেয় নি, ইগু তো বিয়া দিলাইছি লন্ডনিয়া পার্টি, তাইন টেকার জরি করি দিল। ইটাইছে না কিতা টেকা দিয়া? খালি ইটানি নায় রে বাবা, আল্লায় দিলে আমার ভবিষ্যৎ করি লাইছে। ও, তো চাচা, নতুন কইন্যা উনা দেখো কে একজন, তাইন তো আগামী মাসো দেশো আইবা। নতুন কইন্যা তখন দেখতে অইলে বেটা, টেকা তো আগর কাছে চাচা, বিদেশির ভাই বা আমি বা, তুমি টেকা লাগি বিদেশির ভাই তো বুঝি রে বাবা, টেকা বেশি লাগবো। কাতারি একমাত্র সাইদুলর ভাই আমি, আর তুমি আচ্ছা, ঠিক আছে, তুমি দেখা করিও, কাইল কইন্যা একটু দেখমু নে আমি। আচ্ছা, আচ্ছা, ইয়ে অখন তো চাচা টেকা লগে নাই, তো ভাইয়ে কইছইন আজকে ব্যাংকো টেকা পাঠাইবা, ও তাইরাম টেকা আবার দিও। ওকে, চাচা, যাইরাম। দেখো। চলো, মাথা অনো, গাড়ি অনো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা করছাইন? কিতা করছাইন? তোমারে তো জিগাইরাম, চাচা। কিতার লাগি রে বাবা? আমরার কিতা করলা ইটা? টেকা দিতে লন্ডনে ইটাইলা তোমারে, তুমি কিতা করলা? বাবা, টেকা তো গরিব মানুষ পাইছি। তোমরার ই কইন্যার বিয়া অই গেছে রে বাবা। তোমরার বিল নাই না। অখন যদি প্রয়োজন মনো করো, দেখমু না কইন্যা, অখন আর অইতো না। ও কইন্যার লাগি আমরা এত টেকা দিলাম। আপনি বউকা। অখন এগু কইন্যা দেখবা, ঘাস পাত গেরাইয়া খাইতো, দাঁতো সমান অইতো, গুড়াও খাইতো। আচ্ছা রে বাবা, ইটা কি লন্ডন, ইটার লাগি কুনু সমস্যা নাই। মানুষ পাগল, লিন্ডার পাস কইন্যা লাগে, আর তোমরা ঘাস পাত খাবাই। না রে বাবা, অখন তোমরা ইটা কইন্যা আমি নিতে পারতাম না। অত টেকা দেনে আমরা টেকা দিতে মারলাম বাবা। অত টেকা দেনে আমরা গরিব মানুষ রে বাবা, খাইলিছি। টেকা পয়সা আর কইন্যা দেওয়া হয় না। ধুর, আমি আর তুমি একটা ফাউল মানুষ। তুমি রাগ করো না রে। লন্ডনি আইজ আমার লন্ডনি, তোমরা দেখো আর কইন্যা কুনু খানো রে বাবা, অখন তোমরার লাগি আমি আর পারতাম না। অত টেকা, অত টেকা খাইলা আমি আর। তোমরা ঘাস খাবাইবা বেটা। ওই যে ও কিরণ রানে বানাইতা না। ইটা একটা ফাউল মানুষ বেটা। দেখো। কিতা দিল 1 টাকা? এ বেটা, তুই নু ওসমানী গঞ্জ ফুলর মুখো রে বাবা, কিতা করস? চাচা, ইগু আমার সিজন ব্যবসা। সিজন ব্যবসা তো বুঝলাম না বাবা, তোর তো বিয়া আর অইতো না। কেনে চাচা? কইন্যার বাড়ি চেটিয়া গেছে গিয়া। ও কিতা কইলা বাবা? অখন তুই বালাগঞ্জ ফুলর মুখো যা রে বাবা। তোর বিয়া আর অইতো না। কিতা কইলা রে বাবা? Thanks for watching video and for more videos please subscribe our channel.